온 마을 사람, 누구 처음 보는 사람들도 웃을 수 있고 인사할 수 있는 그런 동네입니다. 와주시면 저희가 잘 모시겠습니다. 감사합니다. 저희 덕천님 많이들 놀러와 주세요. 고맙습니다. 관광객 여러분께서도 많이 찾아주시고 응원해 주시기 바라겠습니다. 많은 분들이 우리 동네를 찾아줬으면 고맙겠습니다. 세계 유산마을 월정리 화이팅! 상산이랑 그 부산 지구 마을들을 많이 찾아와서 관람을 해주시기 바라겠습니다. 세계 자연유산 축제를 행사를 진행합니다. 그때 많이 찾아주시면 고맙겠습니다.